สวัสดีนะครับ สวัสดีพี่น้องเอฟซีแฟนช่องน้องแสงแชนแนลเนาะ พี่น้องเนาะ มาเจอกันภาคแลงของวันที่ 5 พฤษภาคม 2569 พี่น้องนะครับ มื้อนี้กะฝนพี่น้องนะครับ มื้อคืนกะฝนตกหมดบ้านหมดคืน มื้อคืนนี่ก็ได้ติดลมดินน้อยดินใหญ่ ย่อยน้อยย่อยใหญ่นะครับ บัดทีนี้กะมื้อนี้เนาะ ภาคเช้าๆ ก็ตกรินๆ มา รินมาฮอดประมาณ 3-4 โมงเช้า แล้วก็มาแดดแหน่นิดนึงนะครับ ถือว่าพอได้ แม่ค้าแม่ขายก็พอได้ขายสิ่งขายของจักเล็กจักน้อยเนาะ บัดนี้ทีนี้ก็หว่างบ่ายๆ บ่ายโมงพี่น้องเอ้ย ตั้งแต่บ่ายโมงจนมาฮอดบ่ายโมงครึ่งครับ คลื่นมาอย่างแฮงๆ เด้พี่น้อง หมายถึงตกแฮงๆ เนี่ย 30 นาทีเต็มๆ 30-40 นาทีนะครับ โอ้ย ได้น้ำได้ท่าหมดนะครับ สำหรับนา บ่ว่าสิเป็นนาคุ้ม นาดอน นาหยัง มีน้ำหมดทุกหม่องนะครับ สำหรับมื้อนี้ก็ได้ แล้วก็จากบ่ายโมงครึ่ง แล้วก็มาพักประมาณจัก 30 นาที พักก็บ่แม่นพักขาดเด้นะ พักแบบรินย่อยๆ แยะใหม่เลยพี่น้อง ไปมาก็มาตำอีกรอบแลง โอ้ย พี่น้อง สนามโรงเรียนบ้านแอดมินนี่เต็มหม้อกอก มีแต่น้ำนะครับ น้ำไหลทางขาดๆ นะครับ โอ้ย ผู้เพิ่นการกบการปลามื้อแลงนี่ก็สิหมานอยู่ล่ะแม่เนาะ ผู้เพิ่นมาหาหม่อง ผู้เพิ่นหาอยู่หากินเป็นนะครับ คือจั่งแอดมินนี่ก็ โอ้ย นอนเฝ้าเฮือนอย่างเดียวล่ะนะครับ บ่ค่อยได้ไปหาอยู่หากินซุมื้อนี้ เพราะว่ามันจั่งใดล่ะ มันแบบว่าขี้คร้านเด้พี่น้องนะครับ มันปากน้อยๆ ปากน้อยๆ นึงเนาะ ก็เลยอยากซื้อกินเลยมาก็เลยเอาไปนะพี่น้อง บ่ได้ไปหาซื้อหาขายคือแต่เก่า แต่กี้ก็ โอ้ย บ่ว่าคือกันล่ะเว้ยเนาะ ซุมื้อนี้ก็เซาแหน่แล้วนะครับ มันเฮาไปขายสิ่งขายของก็เบื่อหน่าย เฮาเมื่อยนะครับ กลางค่ำกลางคืนก็ได้เนาะ เอา กะมาพ้อพี่พ้อน้องนะครับ วันที่ 5 แล้วนะครับ สำหรับมื้อนี้ก็ได้เนาะนะครับ ก็นำแนวทางมาฝากพี่ฝากน้องกันอีกครั้งหนึ่งนะครับ สำหรับมื้อนี้นะ นำแนวทางของอาจารย์สิงห์ชุดบนนะครับ แบบบ่ต้องรอผู้ใดนะ บ่ต้องถามผู้ใด หลังจากที่เสนอไปคลิปก่อนนะครับ เป็นชุดล่างนะ บัดนี้มาชุดบนเด้อพี่น้องเด้อ ไปต่อไม่รอใครนะครับ เป็นโค้งสุดท้ายก็ว่าได้เนาะ รอแต่ความฝันเพิ่นพุ้นล่ะ ว่าเพิ่นสิฝันจั่งใด เพิ่นก็ฝันคิ้วอยู่เด้พี่น้อง อาจารย์สิงห์ สำหรับอาจารย์สิงห์เฮาก็ได้เนาะพี่น้องเนาะ ก่อนสิเข้าไปเบิ่งไปชมกันนะครับ ก็มาฟังคำเตือนก่อนนะพี่น้อง คำเตือน ทางช่องของเราเสนอเพื่อเป็นแนวทางเลือกซื้อสลากกินแบ่งของทางรัฐบาลเท่านั้น ไม่การันตีว่าจะเข้าหรือจะหลุดนะครับ ไม่สนับสนุนสิ่งพนันที่ผิดกฎหมายทุกชนิด การพนันทุกชนิดล้วนมีความเสี่ยง 100%